মহানবী আল্লার দরবারত মেহমান হিসেবে যার মেরাজর রাতিয়ে, সময় তৈয়ার অইয়ে দে মেশিন ইবা আল্লার নবীর সম্মানর লাই আল্লায় বন্ধ গরি দিয়ে। তইলে সময় তৈয়ার অইয়ে দে মেশিন যেত্তে বন্ধ গইজ্জে, সূর্য যিয়ত আছে ইয়ত, চন্দ্র যিয়ত আছে ইয়ত, মানুষ বেগ্গুন ঘুমত, লচ্চর ন অয়। এডে ভিতরে কোটি বছর যাইলেও হনো ঘড়িয়ে, পৃথিবীর ঘড়িয়ে সময় বাইর গরিত ফারিবো না? ফাইত্তো ন। তইলে 1 লম্বর জবাব, সময় তৈয়ার অইয়ে দে মেশিন ইবা আল্লায় মহানবীর সম্মানার্থে বন্ধ গইজ্জে। 2 লম্বরর জবাব, স্বল্প টাইমে এত লম্বা সফর কেন অইলো? 2 লম্বরর জবাব অইলদে, পৃথিবীত্তুন 13 লক্ষ গুণ বড় অইলদে সূর্য। এত বড় বডি 1 সেকেন্ডে 16 বার ঘুরে সূর্য বডিয়েন। হদে 13 লক্ষ গুণ বড় সূর্য পৃথিবীত্তুন 1 সেকেন্ডে 16 বার ঘুরে, ঘুরিবেল্লাই স্পিড দিয়ে দে আল্লায়। ঘুরিবেল্লাই স্পিড দিয়ে দে হনে? আল্লায়। হদে যে আল্লায় এত বড় বডি সূর্যরে 1 সেকেন্ডে 16 বার ঘুরিবেল্লাই স্পিড দিত ফারে, সে আল্লায় মেরাজর রাতিয়ে বিশ্বনবীর শরীর মোবারকত ইয়াত্তুন কোটি গুণ বেশি স্পিড দিয়ে, যে স্পিড দিয়েরে আল্লার নবী মেরাজ গরি চলি আইস্যে। সুবহানাল্লাহ। معراج کی تصدیق سے بوبکر و صدیق، انکار سے بو لہب ہوئے دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ معراج میں دکھلائے تمہیں سارے خدائی، اللہ نے بتایا ہے وہاں راز نہائی۔ স্বল্প টাইমে এত লম্বা সফর কেন অইলো? দুই জবাব গেইয়ে। 3 নম্বরর জবাব অইলদে কি, মানুষর এক্কান অন্তর আছে প্রত্যেকত্তে। অন্তর ইয়েন এমন স্পিড দিয়ে আল্লায়, হনিকিয়ায় যুদি চিন্তা গরদ্দে অয় আঁই সৌদি আরব, অন্তর ইয়েন সৌদি আরব ফুঁছের। হনিকিয়ায় যুদি চিন্তা গরদ্দে অয় অন্তর ইয়েন ঢাহা, তইলে ঢাহা ফুঁছি যার, পাসপোর্ট ন লার, ভিসা ন লার, বিমান ন লার। পবিত্র অন্তর ইয়েন এত স্পিড দিয়ে আল্লায়, সেকেন্ডর মইধ্যে তামাম পৃথিবী ঘুরিত ফারে। আঁরার অন্তরত্তুন বিশ্বনবীর শরীর মোবারক বেশি পবিত্র। আল্লার নবীরে মেরাজর রাতিয়ে আঁরার অন্তরত্তুন বেশি স্পিড দিয়ে শরীলত, এই স্পিড দিয়েরে আল্লার নবী সাত আসমান, সাত জমিন, সিদরাতুল মুনতাহা, শরীফুল আকলাম, আরশ মুআল্লা বেয়াক্কিন ঘুরিয়েরে চলি আইস্যে। সুবহানাল্লাহ। তইলে স্বল্প টাইমে লম্বা সফর কেন অইলো, তিন জবাব দিই। এবেলা আইয়ুন অলৌকিক ঘটনা, মেরাজ ইয়েনত্তুন বড় অলৌকিক ঘটনা পৃথিবীত আর কিছু অইত ন ফারে। অলৌকিক ঘটনা শরহে আকায়েদ নামক কিতাব, মাদ্রাসার মইধ্যে ফরায় কিতাব ইবে মেশকাত শরীফ। এই কিতাবর হাশিয়ার মইধ্যে আছে অলৌকিক ঘটনা সাত প্রকার। হ প্রকার? সাত প্রকার। মেরাজ ইয়ানও অলৌকিক। 1 নম্বর অইলদে কি, নবী অলর নবুয়তি লাভ গরিবার আগে হনো অলৌকিক ঘটনা ঘটিলে ইয়ানর নাম এরহাস। এরহাস মানি ফাতরি ফাউন্ডেশন। যেন নাকি বিশ্বনবীর জন্মর 55 দিন আগে বাদশা আবরাহা সৈন্য সেনা লইয়েরে কাবা শরীফ ধ্বংস গরিবার লাগি। এক ঘটনা ইয়ানরে কিতাবর ভাষায় এরহাস হয়। আল্লার নবী দুনিয়াত ন আইয়ে, আইবার 55 দিন আগে বাদশা আবরাহা সৈন্য সেনা লইয়েরে, আতি লইয়েরে কাবা শরীফ ধ্বংস গরিবার লাগি। তৎকালীন যুগর মইধ্যে কাবা শরীফ রক্ষা গরইন্যা হনিকিয়াই ন আছিল। কাবা শরীফ ধ্বংস গরিবাল্লাই গেইল দে বাদশা আবরাহা। কাবা শরীফর ফিলারর লয় আতির ফার লয় শিয়ল লাগাইয়ে টান দিবো। টান দিবার আগদিয়েরে আল্লায় বলে আবাবিল ফাকি ফাটাই দিয়ে। আঁরা আবাবিল হই দেরি। তয়রন আবাবিল, কিছু ফুটফুট্টে লাল ফাকি, ছোড ছোড ফাকি, তিন্ন তিন্ন গুলি দিয়েরে আল্লায় ফাটাই দিয়ে। এত্তে মুসলমান ন আছিল, কাবা শরীফ রক্ষা গরইন্যে হনিকিয়া ন আছিল, আল্লার নবীও ন আছিল। আল্লার নবী মার ফেডত 55 দিন আগে ঘটনা ইন ঘইট্যে দে, জন্মের 55 দিন আগে। আবাবিল ফাকি আইয়েরে, প্রত্যেক ফাকির তিন্ন তিন্ন গুলি আছিল, দুই ঠেঙর দুই ফাঞ্জার মইধ্যে দুয়া গুলি, ঠুঁডর মইধ্যে দুয়া গুলি, তিন্ন তিন্ন গুলি লইয়েরে আইস্যিল। গুলির মইধ্যে লেহা আছিল, ইবা অমুকর হল্লারত মারিবা, ইতার নাম ইয়েন, ইতার বাফর নাম ইয়েন। সুবহানাল্লাহ। আবাবিল ফাকি আইয়েরে, মুষর ডাইল ফরিমাণ গুলি উগ্গা উগ্গা ছাড়ের, বাদশা আবরাহার সৈন্যর মাথা দিয়েরে ঢুকের, ঢুকিয়েরে ফেড দিয়েরে বাইর অইয়েরে ফেহানার রাস্তা দি আঁতুড়ি সহ বাইর অই গেইয়ে। আবাবিল ফাকি আইয়েরে আবরাহার সৈন্য বিয়াগ্গুন ধ্বংস অই গেইয়ে, আতি বিয়াগ্গুন ধ্বংস অইয়ে, যিয়ানরে ধ্বংস গরিবেল্লা আইস্যে ইয়েন তাই গেইয়ে, ইয়েনরে হয় দে কিতাবর ভাষায় এরহাস। তইলে 1 লম্বর অলৌকিক ঘটনা গেইয়ে এরহাস। 2 লম্বর অলৌকিক ঘটনা, নবী অল নবুয়তি লাভ গরনর বাদে হনো অলৌকিক ঘটনা ইতারাত্তুন ঘটিলে ইয়ানরে হয় দে মুজিজা। মুজিজা মানে আজেজ কুনিন্দা। মানে এন এক্কান ঘটনা নবীত্তুন ফা গেইয়ে যিয়েন পৃথিবীর হনিকিয়া ফাইত্তো ন। হনিকিয়াত্তুন সম্ভব ন, এন্ডিল্লা এক্কান ঘটনা ইয়ানরে হয় দে মুজিজা। আল্লার নবীর মুজিজা শত শত আছে, হাজার হাজার আছে। এক্কান মুজিজা হয় উদাহরণ। অলৌকিক ঘটনা সাত প্রকার, 2 লম্বর মুজিজা, মুজিজার উদাহরণ। আল্লার নবীর দরবারত বলে দুই মাইস্যা ফোয়া উগ্গা লইয়েরে মহিলা কাফের আল্লার নবীরে ফরীক্ষা গরিবেল্লা আইস্যে। ইবা কি হক নবী নাকি ভণ্ড নবী? দুই মাইস্যা ফোয়া ইবা মাতিত ন জানে, দুধর ফোয়া। ইবা হোলত লইয়েরে আল্লার নবীর সামনে গেইয়ে। যনর সাথে সাথে ছোড দুই মাইস্যা ফোয়া ইবা আল্লার নবীরে বলে সালাম দি ফেলাইয়ে হোলত তাই। সুবহানাল্লাহ। গুফতে কুদক সাল্লামাল্লাহু আলাইক, ইয়া রাসূলাল্লাহি কদ জিনা ইলাইক। ফারসি ভাষার মইধ্যে কুদক মানে লাবালেগ, ছোড শিশু দুধর ফোয়ারে কুদক হয়। কিতাবর মইধ্যে লেহেদ্দে, হদে ছোড ফোয়া ইবা আল্লার নবীরে দেহনর সাথে সাথে সালাম দি ফেলাইয়ে। ইয়া রাসূলাল্লাহি কদ জিনা ইলাইক। ওগো আল্লার নবী, আঁই অনর দরবারত আই গেই। এহন ছোড ফোয়া যেত্তে মার হোলত মাতের, দুই মাইস্যা ফোয়া, মাত্তে বলে গুস্সা উডি গিয়ে, "ও ফুত, তোরে ইন শিখাইয়ে হনে, দুই মাইস্যা ফোয়াতে মাতিত ন জানে।" আল্লার নবী দুই মাইস্যা ফোয়া ইবারে হদ্দে, গুফতে নামম পেশে হক আব্দুল আজিজ, আবদে উজ্জা পেশে ই এক মুশতে চিজ। আল্লার নবী দুই মাইস্যা ফোয়া ইবারে হদ্দে, ও দুধর ফোয়া, তোর নাম কি? ফোয়া ইবা জোয়াব দিয়ে, গুফতে নামম পেশে হক আব্দুল আজিজ। ওগো আল্লার নবী, আঁর নাম আল্লার দফতরর মইধ্যে আব্দুল আজিজ। তবে আঁই কাফেরর ঘরত জন্মগ্রহণ গরিলাম। কাফের অলে আঁর নাম দিয়ে দে আব্দুল উজ্জা। উজ্জা ইবা অইলদে কাফের অলর বুতর নাম, খোদার নাম। আঁর নাম আল্লার দফতরত আব্দুল আজিজ, আঁই আজিজর বন্দা। কাফের অলে আঁর নাম দিয়ে দে আব্দুল উজ্জা। হতা ইন যেত্তে হর, মার দিল বলে ফরিবর্তন অই যারগই, গুরা ফোয়া নবীর লই কেনে মাতে? মা ফেত্তো। ফোয়া ইবারে মায়ে হদ্দে, ও ফুত, তোরে তে এগিন আঁই ন শিখাই, তুই বিশ্ব নবীর লই হতা হর। হদে তোরে ইয়েন শিখাইর হনে? ফোয়া ইবা জোয়াব দিয়ে, ওগো আমার মা, আঁর মাথার উদ্দি জিব্রাইল ফেরেস্তা আঁরে তলকিন দের, এত্তুন শিখি শিখি আঁর নবীরে আঁই জোয়াব দির। সুবহানাল্লাহ। গুফতে কুদক সাল্লামাল্লাহু আলাইক, ইয়া রাসূলাল্লাহি কদ জিনা ইলাইক। গুফতে নামম পেশে হক আব্দুল আজিজ, আবদে উজ্জা পেশে ই এক মুশতে চিজ। তইলে অলৌকিক ঘটনা সাত প্রকার, 2 লম্বরর মেসাল উদাহরণ গেইয়ে, মুজিজা। 3 লম্বর অইলদে হনো কাফেরত্তে কাফেরর ইচ্ছে মোতাবেক, কাফেরত্তে অলৌকিক ঘটনা ফা যায় বউত সমত। সাধনা গরে দে তারা। ইচ্ছের মোতাবেক ফা গেলে ইয়ানরে হয় দে এস্তেদরাজ। এস্তেদরাজ মানে ঢিল দেওয়া। ইয়ানর মানে অইলদে কি, ও কাফের, তোর মন মোতাবেক এক্কান ঘটনা দিলাম তোরে, ইয়ান মানে তুই বড় ফিরসাব অইয়্যস ন, আইজো সময় আছে তোরে ঢিল দিদ্দি, কলমা ফরি মুসলমান অ। তইলে কাফেরর ইচ্ছের মোতাবেক ফা গেলে ইয়ানরে হয় দে এস্তেদরাজ। কাফেরর ইচ্ছের বিপরীত ফা গেলে ইয়ানরে হয় দে এহানত। এহানত মানে অসম্মানী। এহানত মানে ইতে চাইল দে ইয়ান গরিবাল্লা, অই গেইয়ে দে আরেক্কান। অলৌকিক ঘটনা এক্কান ঘটাইতো চাই, অই গেইয়ে আরেক্কান, ইয়ানরে হয় দে এহানত। ইয়ান 4 লম্বর অলৌকিক ঘটনা। 5 লম্বর, কামেল ইমানদারত্তু হনো অলৌকিক ঘটনা ফা গেলে ইয়ানরে হয় দে কেরামত। কামেল ইমানদার বুজুর্গ অলেরি, বুজুর্গ অলত্তু হনো অলৌকিক ঘটনা ফা গেলে, দেহেদ্দে বাতাস দিয়েরে উরের, দেহেদ্দে ফানির উত মসাল্লা বিছাই নমাজ ফরের, এন্ডিল্লা অয় না ন অয়? অয়। অলৌকিক ঘটনা বউত আছে, কেরামতর মেসাল বউত আছে, এক্কান হই। আবুল হাসান খেরকানি রহিমাহুল্লাহ, ইবা 14 বছর বয়সত বলে ফির অই গিয়ে। আবুল হাসান খেরকানি, ইবার বউ আছিল দে বেশি জান্ডা। হনিকিয়া ঘরত যাইলে বুজুর্গ আছে না? বউয়ে হইতো দে, ইবা হন বুজুর্গ হলত দে। বুজুর্গ নাই, এত্তুন দূরই যঅ। বউয়ে গালি গলাজ গইত্তো। আবুল হাসান খেরকানি আছিল দে আল্লাহর উগ্গুয়া আশেক, বড় বুজুর্গ। উগ্গুয়া মানুষ বলে বউত দূরত্তুন আঁডি আঁডি ইবার ঘরত গিয়ে। বউত্তু ফুসার গরেদ্দে, শাহ সাব হুজুর আছে না? হদে নাই। ইবা হন শাহ সাব মারদ্দে? ইতে বউত দূরত্তুন আইস্যে আশা গরিয়েরে, ঘরর মইধ্যে হুজুর ন থাইলে বোয়াইবো, খাবাইবো, হুজুর আইলে অপেক্ষা গরিবাল্লাই সুযোগ দিবো আঁরে, ঘরত ন ঢুকে। ইতে বলে যারগই, আঁধার অই গিয়ে, আঁডি আঁডি বউত দূরত্তুন আইস্যে দে। এত্তিয়ার জমানাত গাড়ি ঘোড়া ন আছিল। ফাআরর ঢাকে যাইয়েরে বলে হদে রাইত্তান এডে হাডাইয়ুম, ফজরত উডি যাইয়ুম গই। ফাআরর মইধ্যে বলে রাইত হাডার। হদ্দুর রাইত অইয়ে মত্তন বাঘর হুঙ্কারর আওয়াজ আইয়ের বলে। বাঘ দুঁরিলে উগ্গুয়া আওয়াজ ন অয় না? এ আওয়াজ ইবা আইয়ের। ইতে হদ্দে, ও বউ, বউ ফোয়ার মুখ তাক দেইক্তন ন, ইবা বাঘে না আইয়ের ফা আল্লাহ। ইতে হদ্দুর উরমিক্কা উডি উডি চার, দেহেদ্দে বাঘ আইয়ের। এব্বেরে হাঁছে যেত্তে আইস্যে দেহেদ্দে বাঘর ফেডত ফোঁরি বাইন্দা উগ্গুয়া মানুষ আছে। সুবহানাল্লাহ। হদে না, বাঘ আইলে আইয়ুক, তবে বাঘর ফেডত ফোঁরি বাইন্দা মানুষ ইবা আঁরে বাঁচাইবো, বাঘে হাইতো চাইলে। এহন আইয়েদ্দে ইবার ফির সাব আবুল হাসান খেরকানি, বাঘর ফেডর উঅর চড়ি আইয়েদ্দে, কিতাবত লেহেদ্দে। হাঁছে আইস্যে মত্তন দেহেদ্দে হুজুর। আবুল হাসান খেরকানি চিক্কার মাইজ্জে, "ও বউক, তুঁই এডে হত্তুন এদ্দুর রাতিয়ে?" হদে, হুজুর, অনর ঘরত গেলাম, অনর বউয়ে আঁরে যথেষ্ট গালি গলাজ গইজ্জে, এন্ডিল্লা জান্টা উগ্গুয়া বউ লইয়েরে সংসার কেনে গইত্তে লাইগ্গুম দে। হদে ইবার জান্টাগিরি ইন সইজ্য গরিদ্দে আজিয়া আঁরে এদ্দুরত মর্তবাত ফোঁছাইয়ে, বাঘর ফেডর উঅর চড়া। সুবহানাল্লাহ। বউর হসালানি সইজ্য গইজ্জে দে বাঘর ফেডর উঅর চড়ার আল্লাহ। হদে খবরদার, আঁই জীবিত থাহন ফইজ্জন্ত এই ঘটনা হনিকিয়ারে ন হবি। ইয়ানরে হয় দে কেরামত, বাঘর ফেডর উঅর চড়ত দেওয়া। দিওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম আল্লামা কাসেম নানতবী রহিমাহুল্লাহ। ইবা এব্বেরে হেংলা আছিল মানুষ। ইবা বলে দিওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, মাদ্রাসার ফান্ডর মইধ্যে টিঁয়া নাই, উজুত্তারার বেতন, ফোয়ালর হানা অভাব। ইবা রাতিয়ে ছদ্মবেশে কুলিগিরির হাম গইত্তো রেল স্টেশনত যাইয়েরে। রেলত্তুন বড় বড় গাট্টি লইয়েরে নাইমতো, এগুন মাথার উঅর বইয়েরে গন্তব্যস্থানত ফোঁছাই দিতো, এই মোতাবেক টিঁয়া লইতো। আবুল হাসান খেরকানি বলে রেল স্টেশনত যাই রাতিয়ে ফইত্যেক দিন কুলিগিরির হাম গরি গরি টিঁয়া লই ফজরর আগে আগে মাদ্রাসার ফান্ডত রাহি দিতো টিঁয়া উন। হনিকিয়ে ন জাইনতো। ছদ্মবেশে রেল স্টেশনত গেইয়ে, উগ্গুয়া ইংরেজ বড় উগ্গুয়া গাট্টি লইয়েরে নাইম্মি রেলত্তুন। ইবা দুঁরি গেইয়ে, কাসেম নানতবী প্রতিষ্ঠাতা পরিচালক, সাধারণ উগ্গুয়া মানুষ আছিল, হেংলা। হদে গাট্টি ইবা আঁরে দঅ ন ভাই, আঁই অনর গন্তব্যস্থানত ফোঁছাই দিয়ুম, আঁরে যেদ্দুর টিঁয়া দঅন আছে এদ্দুর দিলে অইবো। ইংরেজে ধরাধরি গরি গাট্টি ইবা, বড় গাট্টি ইবা কাসেম নানতবীর মাথাত তুলি দিয়ে। ইংরেজে জানে না ইবা কাসেম নানতবী দে? দিওবন্দ মাদ্রাসার মুহতামিম সাব দে জানে না রে বা? ন জানে। আঁধারর মইধ্যে আঁডের, কাসেম নানতবি আঁডের, ইংরেজও আঁডের। ইংরেজ ইবা বুদ্ধিমান মানুষ আছিল। ইংরেজে হদ্দে, এত বড় গাট্টি, হেংলা মানুষ ইবা আলগার কেনে, এক্কানা ফরিক্কে গরি চঅন ফরিবো। গাট্টির নিচদি এরা হাপ্পই চার, দেহেদ্দে কাসেম নানতবি এবং গাট্টির দরমিয়ানত 4 আঙ্গুল ফরিমাণ ফাঁক। গাট্টিও আঁডের, কাসেম নানতবিও আঁডের, গাট্টিয়ে কাসেম নানতবির মাথার মইধ্যে চাপ ন দের। সুবহানাল্লাহ। এর ফরদি এরে ইংরেজে হদ্দে, "ভাই, তুম কৌন হো?" এক্কানা থিয়ো। এডে এক্কানল্লা এক্কান ন মিলেত্তো। গাট্টি আঁডের, তুঁই আঁইট্টে লাইগ্গো, গাট্টিয়ে তোঁয়ার মাথাত চাপ ন দের। তুঁই হন? তুম কৌন হো? তুঁই হন? হদ্দে, মাই কাসেম হু। হদ্দে, আঁই অইলম দে কাসেম। ইংরেজে ফুছর গরের, দিওবন্দ কা কাসেম? হদ্দে, দিওবন্দর কাসেম নে হন? কাসেম নানতবি জোয়াব দিয়ে হদ্দে, ও ভাই, আঁই দিওবন্দর কাসেম নাকি অইন্য কাসেম তুঁই কেনে টের ফাইলে? কাসেম নানতবি ইয়ান জোয়াব দেঅনর বাদে ইংরেজে হদ্দে, যে ব্যক্তির মাথাত গাট্টিয়ে চাপ ন দিবো, ইবা দিওবন্দর কাসেম ছাড়া অইন্য কাসেম অই ন ফারে। সুবহানাল্লাহ। উলাইকা আবাই ফাজিনি বিমিসলিহিম ইজা জামাআতনা ইয়া জরিরুল মাজামিউ, ইজা জামাআতনা ইয়া জরিরুল মাজামিউ। তইলে কেরামত, অলৌকিক ঘটনা সাত প্রকার, 5 নম্বর অইলদে কেরামত, 6 নম্বর অইলদে মউনত। মউনত মাইনি সাহায্য। আঁরার মতো তারা সাধারণ মানুষত্তে হনো অলৌকিক ঘটনা ঘটিলে ইয়ানরে হয় দে মউনত, আল্লার ফক্কত্তুন সাহায্য। মনে গরন, এক্কান গাড়ি এক্সিডেন্ট অইয়ে, ফাআরর উঅরত্তুন নিচে ফরি গেইয়ে। অনে গাড়ি ইয়ানত আছিলেন, ড্রাইভার সহ বেয়াক্কুন মরি গেইয়ে, অনে ন মরন। অনর এক্কান চুলও বেঁহা ন অয়। তইলে ইয়ান অনল্লাই মউনত, খোদার ফক্কত্তুন সাহায্য। মরুভূমিত গেলেন ঘোড়া লইয়েরে, এক্কানা গাছর তলে শুইয়ন ঘোড়া ইবা বাঁধিয়েরে। মরুভূমিত ফানি ন থাকে, কিচ্ছু নাই, আইবার হনো ব্যবস্থা ন থাকে, হাজার হাজার মাইল দূরে। ঘোড়া ইবা ধাইয়ে, এহন ঘোড়াল্লাই অনে চিন্তা গইত্তে লাইগ্গুন, হতন বাদে দেইকতে লাইগ্গুন দে ঘোড়া ইবা এক্কেত্তুন চলি আইয়ের, ঘোড়া আইলে অনর জান বাইচ্চে দে। তইলে ইয়ানও মউনত, আল্লার ফক্কত্তুন সাহায্য। সুবহানাল্লাহ। তইলে অলৌকিক ঘটনা সাত প্রকার: এরহাস, মোজেজা, এস্তেদরাজ, এহানত, কেরামত, মউনত। 7 নম্বর অইলদে সেহের, জাদু। জাদুর মাধ্যমে বউত অলৌকিক ঘটনা ঘটায় না ন ঘটায়? অবশ্যই ঘটায়। তইলে 7 নম্বর অইলদে সেহের। ইন অইলদে অলৌকিক ঘটনা, মেরাজুন নবীত্তুন আইস্যে দে হতা। এবেলা আইয়ুন, আঁরার আলোচনা আইজো শুরু ন অয়, শুরু অদ্দে। এতক্ষণ যিন হইয়ি ইন বারান্দা চইল্যে দে। তইলে এবেলা আইয়ুন, অলৌকিক ঘটনা সাত প্রকার গেইয়ে, মেরাজুন নবীর ঘটনা। ইয়ান শুরু অইয়ে হইত্তুন আল্লার নবীর মেরাজ? নশরুত তিব নামক কিতাব, ওই কিতাবর মইধ্যে চাইরগান আলোচনা আছে, চাইরগো হাদিস আছে। এক হাদিসর মইধ্যে ফরমাদ্দে, আঁর মেরাজ অইয়ে দে আঁর চাচতো বইন উম্মু হানি রদিয়াল্লাহু তাআলা আনহার ঘরত্তুন। আর এক হাদিসত হদ্দে আঁর মেরাজ অইয়ে দে আবু তালেবর বাড়ির বাউন্ডারিত্তুন। আর এক হাদিসত হদ্দে আঁর মেরাজ অইয়ে দে আঁর ঘরত্তুন। আর এক হাদিসত ফরমাইয়ে দে আঁর মেরাজ অইয়ে দে হাতিমে কাবাত্তুন। তইলে এহন উগ্গো সোয়াল, প্রশ্ন। নবীর মেরাজ অইয়ে দে একবার। জাগাঅন আছিল দে এক্কান, এডে চাইর জাগা কা হইয়ে নশরুত তিব নামক কিতাবত? জোয়াব দিয়া গেইয়ে এডে, হদ্দে লড়ি চড়ি অদত, ইল্লাল্লার মদত। যদিও আল্লার নবী চাইর জাগা হইয়ে, ঘুরি গারি এক জাগা। কেনে? হযরতে আশরাফ আলী থানভী রহিমাহুল্লাহ ফরমাদ্দে, হদ্দে নবীর মেরাজ অইল দে বিশ্ব নবীর চাচতো বইন হযরতে উম্মু হানি রদিয়াল্লাহু তাআলা আনহার ঘরত্তুন। ঘর ইয়ান আছিল দে আবু তালেবর বাড়ির বাউন্ডারিত্তুন, বাউন্ডারির ভিতরে। এতাল্লাই আর এক হাদিসত আবু তালেবর বাড়ির বাউন্ডারি হইয়ে। হদ্দে তাহনর দিক দিয়েরে আল্লার নবী আঁর ঘর হইয়ে, যেন নাকি আঁরা গাড়ির টিকেট হাডিলে ফুছর গরি, তোঁয়ার গাড়ি হন্নান ঢাহা যাইবো দে, হদে ওইয়েন অইলদে আঁর গাড়ি, কিন্তু মালিক ন। টিকেট হাডনর দিক দিয়েরে গাড়ি এন আঁর হই, তাহনর দিক দিয়েরে আল্লার নবী চাচতো বইনর ঘর ইয়ান আঁর ঘর হই। আরেক হাদিসত হইয়ে দে হাতিমে কাবাত্তুন নবীর মেরাজ অইয়ে। হদে ইয়ানর জোয়াব কি দিবে? ইয়ানর জোয়াব অইলদে কি, হযরত জিবরাইল এবং মিকাইল আলাইহিস সালাম দুনুজনে আল্লার নবীরে উম্মু হানি রাদিয়াল্লাহু তাআলা আনহার ঘরত্তুন ছাত ফাড়িয়েরে বাইর গইজ্জে। হন্দি বাইর গইজ্জে দে? চালো দিয়েরে। হদে হুজুর, দরজা ন দেহে দে নে চোগে, এত্তর এত্তর ফেরেস্তা উনে। দরজা দি বাইর গইল্লে সমস্যা কি? আল্লার নবী ঘুম যার, আধা ঘুম আধা চেতন। ফাতারি খোলা গরি ধরি ছাদো দিয়েরে আল্লার নবীরে বাইর গইজ্জে। দরজা দিয়েরে স্বাভাবিকভাবে বাইর ন গরে। কিয়া? আল্লায় ইশারা দের, ও নবী, আজিয়ার ঘটনা ইয়ান অস্বাভাবিক ঘটনা। সাত আসমান, সিদরাতুল মুনতাহা, সরিফুল আকলাম, এরফরে 10 নম্বর স্থান অইলদে আরশে মুআল্লা। ইন বেগ্গিন অস্বাভাবিক। অস্বাভাবিকভাবে তোঁয়ারে বাইর গরি দি, আজিয়ার ঘটনা, মেরাজুন নবীর ঘটনা ইয়ান অস্বাভাবিক। ইয়ান বুঝাইবেল্লাই আল্লার নবীরে দরজা দিয়েরে বাইর ন গরে, ছাত ফাড়িয়েরে বাইর গইজ্জে। হদে উম্মু হানি রাদিয়াল্লাহু তাআলা আনহার ঘরর ছাত ফাড়ি ফেলিয়ে দে, ইয়ান ঠিক গরিবো হনে? নোয়াইল্লে মিস্তিরি লাইবো নে ইয়ান ঠিক গরিবেল্লাই? আল্লাত্তে কুন ফায়াকুন, কুন হন মত্তন ফায়াকুন অই গিয়ে, ইয়ান ঠিক অই গিয়ে অটোমেটিক। তইলে হাতিমে কাবাত্তুন মেরাজ শুরু অইয়ে মাইনে, ইতারা দুনুজনে আল্লার নবীরে ধরিয়েরে হাতিমে কাবা, কাবা শরীফর ঢাকা এক্কান জাগা, হাতিমে কাবার নিয়েরে শোয়াইয়ে, ইয়ত্তুন আল্লার নবীর মেরাজ শুরু অইয়ে এরফরে। এতাল্লাই আরেক হাদিসত, 4 নম্বর হাদিসত হইয়ে দে, আঁর মেরাজ অইয়ে দে হাতিমে কাবাত্তুন, সুবহানাল্লাহ। তইলে এবেলা আইয়ুন। আল্লার নবীরে এহন উগ্গা প্রশ্ন জাগের, আঁই আগেও হইলম, যুক্তি তর্কের আলোকে মেরাজর বয়ান, আল কোরআনের আলোকে মেরাজর বয়ান, আল হাদিসের আলোকে মেরাজর বয়ান। তইলে এবেলা আইয়ুন, চাচতো বইন উম্মু হানি রাদিয়াল্লাহু তাআলা আনহার ঘরত আল্লার নবী শুইয়ে কেন, ইবা তে চাচতো বইন। ইন আল্লার নবী আঁরারে নিষেধ ন গইজ্জে না? বেগানা মহিলার ঘরত থাইবো কেন আল্লার নবী? ইয়ত প্রশ্ন জাগের না ন জাগের? অবশ্যই। ইয়ানর জোয়াব অইলদে তিন্নো। 1 নম্বর জোয়াব অইলদে, ইন ফরদার আয়াত নাজেল অইবার আগর ঘটনা, মেরাজর ঘটনা। 2 নম্বর, ইয়ান আখেরাতর ঘটনা, যুদিও দুনিয়াত ঘইট্টে, কিন্তু ইয়ান আখেরাতর ঘটনা। এতাল্লাই আখেরাতত ফরদা ফরজ ন, আল্লার নবী এতাল্লাই ফরদা ন গরে। 3 নম্বর জোয়াব অইলদে, আঁরাত্তে মা ফাঁচ্চো, বাফও ফাঁচ্চো, মাও ফাঁচ ফকার, বাফও ফাঁচ ফকার। ইয়ান বুঝন আগে। 1 নম্বর অইলদে যিবা আঁরা গর্ভত রাইক্কি ইবা আঁর মা, জন্ম দিয়ে দে ইবা বাফ। 2 নম্বর অইলদে আঁর বউরে যিবা জন্ম দিয়ে ইবাও আঁর মা, ইবার বাফ ইবাও আঁরার বাফ। অয় নে ন? বউত কিয়ে অর অরে বাফ ন ডাহে। শরম লাগে দেরি। 3 নম্বর অইলদে কি, আঁর বাফে আরুগ্গা বিয়া গইজ্জে, আরুগ্গা বিয়া গইজ্জে দে ইবাও আঁর মা, ঠিক না বেঠিক? তিন্নো অইয়ে। 4 নম্বর অইলদে হনো উগ্গা মহিলা আঁরে দুধ ফান গরাইয়ে, ইবাও আঁর মা, দুধো মা। 5 নম্বর অইলদে কি, নবী অল আঁরার রুহানি বাফ ধর্মীয় দিক দিয়েরে, এবং নবী অলর স্ত্রী অল আঁরার রুহানি মা ধর্মীয় দিক দিয়েরে। এই হিসাবে বিশ্বনবী অইলদে রুহানি বাফ, চাচতো বইন উম্মু হানি অইলদে রুহানি সন্তান, মেয়ে। বাফ মেয়ের ঘরত থাইক্কে আর হনো প্রশ্ন নাই। সুবহানাল্লাহ। এবেলা আইয়ুন, আল্লার নবীরে হাতিমে কাবাত্তুন শোয়াইয়ে হইলম, ইয়ত্তুন আল্লার নবীরে লই গিয়ে গই দে হডে? জমজমর কুফুর ফারত নিয়েরে শোয়াইয়ে। শোয়ানর বাদে জিব্রাইল আর মিকাইলে আল্লার নবীর সিনা মুবারক নাভি ফইয্যন্ত ফাড়ি ফেলিয়ে। এগুন অইলদে লৌহে মাহফুজর ডাক্তর, এত্তুন আইস্যে দে, আল্লায় ফাঠাইয়ে দে। আচ্ছা, সিনা যুদি এডেত্তুন এডে ফাড়ি ফেলায়, মানুষ ইবা বাঁচিবো না? আল্লার নবীর এন্দি ফাড়ি ফেলিয়ে। ইয়ানরে হয় দে আরবির মইধ্যে শাক্কুস সদর। বাংলাত হয় দে বক্ষ বিদারণ। আর ফার্সিত হয় দে সিনা চাক। এরফরে এগিন আঁরাত্তে বুঝন ন আইলে উগ্গা বাঁলি মিক্কা মানি গরন, ইয়ান অইলদে কুদরতি অপারেশন। ইয়ান অইলদে কুদরতি অপারেশন। আল্লার নবীর জীবনর মইধ্যে কুদরতি অপারেশন চাইরবার অইয়ে। হবার? চাইরবার। 1 নম্বর অইলদে আল্লার নবীরে যেত্তে ছোড থাকতে ফালের, হালিমা সাদিয়া, এডে একবার কুদরতি অপারেশন গইজ্জে জিব্রাইল আর মিকাইলে। 2 নম্বর অইলদে 10 বছর বয়সত, 1 নম্বর অইলদে 4 বছর বয়সত কুদরতি অপারেশন অইয়ে। 2 নম্বর অইলদে 10 বছর বয়সত কুদরতি অপারেশন। 3 নম্বর অইলদে কি নবুয়তি দান গরিবার আগে 40 বছর বয়সত কুদরতি অপারেশন। 4 নম্বর অইলদে কি আল্লার নবীর কুদরতি অপারেশন অইয়ে দে মেরাজর রাতিয়ে জমজমর কুফুর ফারত, এ হইত দিয়ে। হবার অইয়ে? চাইরবার। হারন কি কিতাবত লেহের। ইন উয়া লাম্বা হতা, বউত লাম্বা হতা, সময় লাগে। 4 বছর বয়সত আল্লার নবীর কুদরতি অপারেশন কিল্লাই অইলো? হয়দে ওয়া, ছোড থাকতে ফোয়ালত্তে খেলাধুলার প্রতি মহব্বত ঢুকি যায় অন্তরত। আল্লার নবীর অন্তরত্তুন খেলাধুলার মহব্বত বাইর গরিবাল্লাই আল্লার নবীরে 4 বছর বয়সত কুদরতি অপারেশন গরিল। 2 নম্বর, 10 বছর বয়সত কিল্লাই কুদরতি অপারেশন গরিল? হয়দে হারন অইলদে আল্লার নবী 10 বছর বয়সর মইধ্যে মানুষ অলত্তে দুনিয়ার প্রতি লোভ ঢুকি যায়। আল্লার নবীর সিনাত্তুন দুনিয়ার লোভ ইয়েন বাইর গরিবাল্লাই 10 বছর বয়সত কুদরতি অপারেশন গইজ্জে। 40 বছর নবুয়তি লাভ গরিবার আগে কুদরতি অপারেশন কিল্লাই গরিল, ইয়ানর জবাব হয়দে ওয়া, আল্লার নবীরে নবুয়তি দান গরিবো, নবুয়তির ওজন ইয়েন বেশি ভারী, নবুয়তির ওজন বরদাস্ত গরিবাল্লাই আল্লার নবীরে 40 বছর বয়সর মইধ্যে কুদরতি অপারেশন গরিল। সুবহানাল্লাহ। হদে ওয়া মেরাজর রাতিয়ে কি নাম হয় দে জমজমর কুফুর ফারর মইধ্যে আল্লার নবীরে কুদরতি অপারেশন কিল্লাই গরিল? তার জবাব হয়দে ওয়া, আল্লার নবী অদৃশ্য জগতত যাইবো, বেহেস্ত দুজখ চাইবো, সাত আসমান সাত জমিন, সিদরাতুল মুনতাহা, সরিফুল আকলাম, আরশ মুআল্লা বিয়াক্কো ঘুরিবো, অদৃশ্য জগতর অদৃশ্য জিনিস বিয়াগ্গিন দেখিবো, হার্ট ফেইল ন গরিবাল্লাই, ভয়ঙ্কর ভয়ঙ্কর জিনিস দেহনর বাদে হার্ট ফেইল ন গরিবাল্লাই আল্লার নবীরে মেরাজর রাতিয়ে জমজমর কুফুর ফারর মইধ্যে অপারেশন গরিয়েরে শক্তি দান গইজ্জে। সুবহানাল্লাহ। বিয়া বুঝত আইস্যে না ওয়া কুদরতি অপারেশন কিল্লাই অইয়ে চাইরবার হারন বয়ান গইজ্জি। এরফরে কুদরতি অপারেশন গরিবার সমত উগ্গুয়া ফেরেস্তা বলে আসমানত্তুন আইস্যে দুয়া স্বর্ণর বাড়ি লইয়েরে। কি লইয়েরে আইস্যে দে? আইজো মেরাজ শুরু ন অয়, চাইয়ো না, আঁই ভূমিকা হইদ্দি বারবার হইর। মেরাজ শুরু অইবো দে অপারেশন শেষ অইলে ইয়ার ফরত্তুন। উগ্গুয়া বলে ফেরেস্তা দুয়া স্বর্ণর বাড়ি লইয়েরে আইস্যে, উগ্গুয়া হালি আর উগ্গুয়া ইমান হেকমত ভর্তি। জিব্রাইল আর মিকাইলে আল্লার নবীর সিনা মুবারক ফারি ফেলিয়ে নাভি ফইয্যন্ত। অপারেশন গরের, এডে বিয়াক্কিন হইলজার বেডি টেডি বিয়াক্কিন নেলাইয়েরে জমজমর কুফুর ফানি দি বাড়ির মইধ্যে ধুই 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 আবার বোয়াই দের। ইয়ার ফরে ইমান হেকমত ভর্তি বাড়ি ইবে গল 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 গরি এডে ভুতর ঢালি দিয়ে। ঢালিয়েরে বলে এনগরি লাগাই দিয়ে। এমন ভাবে লাইগ্যে পৃথিবীর হনো ডাক্তরে ইয়ত অপারেশন অইয়ে দে এন ধরিত ফাইত্তো ন বলে। সুবহানাল্লাহ। এহন ইয়ত মইধ্যে প্রশ্ন জাগের, আল্লার নবী স্বর্ণ ব্যবহার গরন মরত ফোয়ালল্লাই হারাম হইয়ে? আল্লার নবীরে কুদরতি অপারেশন গইজ্জে। ইয়ত মইধ্যে দুয়া স্বর্ণর বাড়ি ব্যবহার গইজ্জে। ইয়ত মইধ্যে উগ্গুয়া প্রশ্ন, স্বর্ণ ব্যবহার গরন মরত ফোয়ালল্লাই হারাম, আল্লার নবীর কুদরতি অপারেশনত স্বর্ণ ব্যবহার অইয়ে নে ন অইয়ে? অইয়ে। ইনর জবাব অইলদে কি, আগেও আঁই জবাব দিলুম, ইয়েন অইলদে আখেরাতর ঘটনা, আখেরাতর মইধ্যে স্বর্ণ ব্যবহার গরন হারাম ন, যদিও দুনিয়াত ঘইট্যে ইয়েন আখেরাতর ঘটনা। 2 নম্বর অইলদে কি, স্বর্ণ ব্যবহার গরিবার আগর, স্বর্ণ হারাম অনর আগর ঘটনা, মেরাজর ঘটনা। 3 নম্বরর জবাব অইলদে কি, আল্লার নবীর সিনা মুবারকত যেই স্বর্ণর বাড়ি ব্যবহার গইজ্জে, ইন আল্লার নবী নিজে ন গরে, ফেরেশতা অলে গইজ্জে, ফেরেশতা অলে মেইফোয়া ন, মরত ফোয়া ন এগুন। ইউন কি? ইউন ফেরেশতা। ই মরত ফোয়া ন, মেইফোয়া ন। ইউন কি? ইউন ফেরেশতা। ইয়ত্তুন আইয়েরে, এর ফর দিয়েরে বোরাক উপস্থিত অইয়ে, বোরাক। বরকুন শব্দ, বরকুন মাইনে বিজিলি। বোরাক ইবে বিদ্যুৎ গতিতে চইল্যে। 1 সেকেন্ডে 1,86,000 মাইল গেইয়ে। বিদ্যুতর গতি হদ্দুর ওয়া, কারেন্টর বিদ্যুৎ আছে দে ইনুর। 1 সেকেন্ডে 1,86,000 মাইল চলে বিদ্যুৎ। এই গতি দিয়েরে আল্লার নবী মেরাজত গেইয়ে। বোরাক ইবার মইধ্যে বইস্যি, জিব্রাইল আর মিকাইল আল্লার নবীরে সাম্মে লই যার। বিদ্যুৎ গতিতে 1 সেকেন্ডে 1,86,000 মাইল গতিতে যারগই। হদ্দুর যঅনর বাদে এক্কান খেজুর গাছর বাগান, জিব্রাইলে হদ্দে, হুজুর, ইয়ানদি লামন, দুই রাহাত নফল নমাজ ফরন। আল্লার নবী নফল নমাজ ফরিলে ফুছার গরিল, ইয়ান হন জাগা? জিব্রাইলে জোয়াব দিয়ে, হুজুর, ইয়ানর নাম অইলদে ইয়াসরিফ। বর্তমান জাগার নাম অইলদে ইয়াসরিফ। অনে এই জাগার মইধ্যে মক্কাত্তুন হিজরত গরি আইবেন, এরফরে জাগা ইয়ানর নাম অইবোদে মদিনাতুল মুনাওয়ারা। সুবহানাল্লাহ। আবার বোরাক লইয়েরে সাম্মর মিক্কা অগ্রসর। হদ্দুর যঅনর বাদে উগ্গুয়া পাহাড়, ইয়ত লামাইয়ে আল্লার নবীরে, দুই রাহাত নফল নমাজ ফরন হুজুর। আল্লার নবী নফল নমাজ ফরিলো, এরফরে ফুছার গরল, ইয়ান হন জাগা? আল্লার নবীরে জোয়াব দিয়ে, ইবা অইলদে তুর পাহাড়, যে পাহাড়র মইধ্যে হযরত মুসা নবী আল্লার লয় হতা হইয়ে। সুবহানাল্লাহ। আবার বোরাক লইয়েরে সামনে অগ্রসর, হদ্দুর যঅনর বাদে সবুজ শ্যামল এক্কান জাগা। ইয়ত লামাইয়ে, দুই রাহাত নফল নমাজ ফরাইয়ে, ইয়ান হন জাগা? আল্লার নবীরে জোয়াব দিয়ে, হদ্দে ইয়ান অইলদে মদিয়ন শহর, শুয়াইব আলাইহিস সালামর এলাকা। আবার সাম্মর মিক্কা অগ্রসর, বউত দূরে যাইয়েরে আর এক্কান সুন্দর জাগা, লামাইয়ে, দুই রাহাত নফল নমাজ ফরাইয়ে, হন জাগা? ইয়ান অইলদে হযরত ঈসা আলাইহিস সালামর জন্মস্থান। চাইরগান জাগার মইধ্যে আষ্ট রাহাত নফল নমাজ ফরিলো। তইলে অনরা হনো সফরত গেলি, সুন্দর জাগা দেইলি দুই রাহাত নফল নমাজ ফরন বিশ্বনবীর সুন্নত। যুদি মানুষর ইমান নষ্ট ন অদ্দে অয়, যুদি অনে নমাজ ফরনর দ্বারায় মানুষর ইমান নষ্ট অই যারগই, ইয়ত নমাজ কা ফরিলো, নিশ্চয় হনো বুজুর্গর খবর আছে ফাল্লা। একজনে আইয়েরে চইল দিয়ে, আরেকজনে আইয়েরে ডিম দিয়ে, আরেকজনে আইয়েরে তরহারি দিয়ে, ডাইল চইলর মাজার অই গিয়ে। এন্ডিল্লে হনিকিয়ার ইমান নষ্ট অইবার সম্ভাবনা তাইলে নফল নমাজ ন ফরন্নান আফজল। বুঝিত আইস্যে নে? তইলে চাইর জাগার মইধ্যে আষ্ট রাহাত নফল নমাজ ফরাইয়ে। এরফরে বোরাক লইয়েরে সাম্মে যারগই। এডে বউত লাম্বা আলোচনা, নমাজর টাইম অইয়ে। এদ্দুরর মইধ্যে শেষ গরির। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।